한바탕 코스로 다시 타고 올라갑니다. 이제 한바탕 코스 풀 영상으로 가봅시다. 설레인 노래 이 세상에 우리들밖에 없었던 지난 날들. 고고! 오, 엠린이 잘 타. 오. 오호호호. 여기는 잘 보인다. 야, 엠린이 잘 타네. 저 위로도 갈 수 있네. 여기 드랍대가 끝내주는데? 어디가 그래가지고 여기요? 여기 죽을 수도 있어요, 잘못하면. 위험한데? 밑에 나무 블럭이 있어서. 석지가 되게 그니까 그냥 가라앉아서 그냥 왔어요. 대규모 길 안에 먼저 가서. 저 길을 몰라요. 처음 와보는데? 제가 앞에 서요? 전 빨리 못 가요, 근데. 아니야, 이렇게? 여기? 이렇게 돌게? 그죠? 뭔가 단연 느낌인데? 여기도 간 흔적이 있네. 헐! 여기가 달리기면 좋지. 달리기 좋은데 와요 와. 물도 다 있어요? 이제 내려갈 거니까. 출발할게요. 예.
안 오는데? 여기 갈림길이 하나 기다려. 일부러 속도 내려고 늦게 온 거 아니야? 기다렸다가? 후, 나무 뿌리 조심! 나무! 오이야. 튕긴다, 튕겨. 스카이 콩콩. 조심하세요, 이제. 조심! 조심, 조심! 글쎄, 코스를 모르니까 막 내려가기가 무슨 불정정하네. 우와! 돌 조심! 돌, 돌! 코스를 모르니까 달릴 수가 없네요. 맞나? 코스를 모르니까 아우씨 막 갑자기 떨어지고 막 그러네. 딱 두 번째. 조심!